อีหยังมาลำเลียงใด เฮ็ดตายเจ็บ เฮ็ดแม่เอ้ย เพลงหยังเฮ็ดแม่เอ้ย ใจมันยาก จำบ่ได้ เฮ็ดแม่เอ้ย น้องผมลำยองให้ถือกวด ถือกวด ถือกวดเนี่ย หลวงพี่เอ้ย ถือกวดได้ ถืกด่าเลยเนี่ยจ้า เจ้าจะถือกวด ถืกด่าอีหลีเด้ เฮ็ดหยังอยู่วะติ จ้า ยายขออนุญาตลงคลิปเรียวหน่อยเด้อ จ้า ลงโลดจ้า เฮ็ดหยิบหวดนะ หยิบหวดเด้อจ้า ผู้ใดมีหวดขาดมาเด้อว่าซั่นนะ ผู้ใดมีหวดขาดมาเด้อจ้า สิหยิบให้จ้า ของพ่อใหญ่เกียรติเราหวดบานนี่ อยู่นาอยู่บ้าน อยู่ไสป้า จักกับยายเพชรคืออยู่ได้นี่แหละ เตี้ย หวดใหม่ๆอยู่เด้ เตี้ย มันโสดแบบใด เพราะตอนแรกๆมันก็โสดปากมันนั่นแหละ ยายมีแฟนตอนแรกอายุเท่าใดอยู่ตอนนั้น ฉันได้ผัวน่ะ จ้ะ ที่แรกน่ะ ฉันมี มอ 27 ปี ว่าซื่อว่าได้ผัว 26 ปีกว่า ฉันได้ผัวมึงดู ฉันได้ตอนเฒ่า มาเอาซ่าแท้ เขาก็เอาตั้งแต่ 14 พุ้น ตาเทียนอายุ 17 คือกันนะ เจ้าว่าเตี้ย บ่ ยายตาเทียนของป้านี่ 19 โอ้เตี้ย เจ้าเอาผัวแต่ 19 ปีผัว ผู้บ่าวหลายเนาะ เจ้าผู้บ่าวหลายติป้า ผู้บ่าวหลายเนาะป้า ปัดโธ่ คือว่าล้อ ผู้บ่าวมาตามมาล้อ เตี้ย เพิ่นแต่งงาน โอ้ย พี่บ่ล้อดอก ถ้าเพิ่นว่า ไปก็บ่ล้อ โอ้ย ฉันจังสิ ฉันก็บ่เอาดอกผัว ฉันว่ามันสิบ่ยากเนาะ ป้าคือสำบายอยู่ล่ะเอ้ย เตี้ย เป็นยังบุญอยู่ เตี้ย ฉันยากโพดป้า เอาผัว ฉัน โอ้ย จังสิ ฉันบ่เอาดอก สำบาย แม่ก็สิว่าสิกินข้าว จักละ แม่ก็เอิ้นเพิ่นติ ว่าให้ทอดไข่ ก่อนทุกคนนี้ มีแต่ฉันนี่ก็แม่หยิบอ่ะ โอ้ย ฉันก็หยิบเดาๆไปซั่นล่ะ ฉันก็หยิบคือกันเด้อจ้ะ หยิบซื้อเข็มเอาเองมื้อละเข็มดวงละ 5 บาท เนาะ ฉันซื้อโดนแล้วล่ะเนี่ย ป้าซื้อตั้งเท่าไหร่แล้ว โดนแล้วล่ะ ไว้นานนี่ใส่ผู้เข็มก็ได้ ตำบักขามบ่ ตำให้กินเลย นี่ตำบักขาม พ่อใหญ่ยุ่นตำมาด้วย ผู้ใดตำ ตำ พ่อใหญ่ยุ่นตำ พ่อใหญ่นั่นเอามาอันเด้ จ้า ยายนาลีไปไหนล่ะ สิแม่นอยู่บ้านยายยุ่นพุ้นล่ะแม่ ไปดีเถอะยายเนี่ย เอากับเพิ่น เพิ่นถือกันก็ยายยุ่น เพิ่นไปสอนฮวกแล้วป้า เข้าใจอยู่ ป้าใจเว้าเล่นอยู่ แม่นผู้อื่นดอก แม่นยายนาลีอ่ะ เด้อ หมู่เดียวกัน เขาลงนำกัน เตี้ย พวกเจ้าหมู่เดียวกันเตี้ย หมู่เดียวกันนี่แหละ เตี้ย นั่งนำกัน